많이 놀다 놔야겠네요 그죠? 벌써 4곡 했죠 제가? 저 그럼 잠깐 물 한 모금만 마시고 해도 될까요? 물 뿌려주세요 저 물 마셔도 되죠? 다음 곡은 어떤 노래를 했으면 좋겠어요 여러분? 1, 2, 3, 4 1, 2, 3, 4 1, 2, 3, 4 제가 1, 2, 3, 4를 부르면 부르고 가야 되는데 다음 곡은 여러분들이 다 같이 따라 불러주시면 좋은 곡이에요 제가 먼저 It's over It's over 하면 여러분 다 같이 So baby good bye 이렇게 손도 흔드는 거예요 알겠죠? So baby good bye 이렇게 손도 흔드는 거예요 알겠죠? 네 준비됐죠? 네 연습해 볼게요 It's over It's over So baby good bye It's over It's over So baby good bye It's over It's over It's over So baby good bye 이대로 해주시면 돼요 알겠죠? 네 It's over 부를게요 It's over It's over It's over It's over